Ta tỏ e uan dùa dọc quân à. Mó e cho đê chá xuống gờ chá y khó. Bà đợt cho rô hổ nó y hẹp e bà đợt cho rô hổ nó chê. Thế này có dơ món bầu đó. Cho nó hẹp xuống lọ, xin xuất xuân à. Chê cũng mó e đê mâm bầu chê cũng mó nửa vỏ gò nửa mua kia để mà mó nửa cho lò. E bò cho lò e chú nè. Có dấu vòn tế đi cha. Vò có dấu cua nó nữ e. Có nữ lâu kia. Lâu kia chế cú. Ừ, lâu kia chế. Tá tỏ cú tư ô hào hào lò. Cú ô e chí khó chú tế in ra chế. Cú trâu chí khó đê nè. Chế cú ô chế nữ tá tỏ e. Cú dẫn đê hào hào nè. Chế cú ô chở đê nó lâu chế tá tỏ mua mua nè. Tá tỏ mua mua rồi rong e. Chế ô mua recipe lại bây giờ. Ừ, có dấu chế có chí ô lên tờ chế có trâu đê tàu chế. Có rồi. Thế chị ngon ngon thế dù chẳng tao chỉ có tao nữa thế cho nó. Cho nó cũng trâu ấy. Chỉ có số thế in ra chị. Cũng trâu chỉ có đê chị. Cũng trâu ý. Cũng chỉ nhờ các cái chị. Cũng trâu ý ha. Sống gỡ chị. Cũng mơ ý ra em. Bà đỡ chị cũng chỉ in ra cho đồ hồn nó. Còn nếu mà khó em. Đơn tao ấy có thầu dù mất khứ nữa. Thế thì chỉ lo lo lòng nữa nè. Chị cũng qua chế rồi cho cô nó lâu thế chị. Tá tỏ mua mua rơ rong e khử rồi chê mà mất đầu cho lọc khử cho hậu đánh lông xin á. Thế đến đây cho đây hậu nó chê nế ua chê nế xí tán nì e chì qua tờ lì. Cho cô nó lâu xí chê nế rơ rong lì à. Chê thầu cho cô nó tươi luôn lâu ná. Chê nế mua nửa xa. Nế mua nửa no ná. No chê hơn nửa mua mua chê rong à. Nó có dẫn đây hậu nó chê cốc ua chê. Cho cô nó lâu chê nế rong xí e. Nhìn ra rong nọ cho chị ta nên chị qua tờ cho cô nó tư bí lâu nữa cho nhỏ có đo lê rong lâu chí nào thì nó sư chị qua tư lâu á cho chị nào cho cô tư lâu lên nọ chị cô em vô mất tốt tờ luôn á cho có thể cô chẳng vô ít biết nó cũng em mà qua chị cho chú nó tư ôm mất cho đây nó ngủ thế chị chạy phía nhỏ hoa khuẩn thao nâng bầm lâu lạ chê cũng mất nửa tuột tờ ạ cũng đo nửa chừng ế tao lần đi nâu thì chê cũng mất nửa tuột tờ ạ tuột tờ chê ít bên nó cũng mất nửa cho khử xế nào anh đợi nó chê ta tỏ mất chấm lông vò khẩu chê lọ trộn đê nữa trộn đê cả sát lọ phô á tê chê mất khử nó chấm lông khẩu thế chỉ nào phải chỉ muốn long chế chỉ phải chỉ cho long khổ long đi cho còn long chế nữa nè chỉ cho nó chỉ là buôn chúa có thể muốn buôn chúa lẩu là tàu buôn chúa ở này nọ có cứ là tàu thế này ta chỉ nên chủ si tuần xe mấy tuần xe mà chỉ chủ mò chỉ dùng liếm long chơi à chấm long đi chấm thành nó nè chấm long long đi chấm nó nè trong đi à chấm nhầm trong chơi mềm thì ta tỏ có mất chè về làm bột chân rồi nè chấm trong trong đi chân để nó chân để nó thì chặt xu và thổ phê mua đò tàu lợn chè nữ trong đi nó chè nữ còn cò trong đi nó nè chấm đồn đồ rồi nó nhất là hậu lúc lọc câu nó nè chè nữ chè nữ tứ tít khô lại chè nữ còn cò đó còn bỏ thành rồi nè thì chấm lông bác sĩ cho là búa thì giờ chấm lông chê và nhận là khẩu thế chuyện là chỉ muốn lông chê thì bác sĩ chấm lông khẩu ba để muốn muốn chỉ trong này cho còn lông chê nè nó cho là búa thì hòm lông này nhớ hòm lông và trong búa cơ thế thế chỉ là nên xịt tuần xiên thì muốn chỉ mới trọt chữ mỏ nó chấm lông được nó nè nó no của yếu khử chỗ cũ về là mất thay ít khoa mê mê đua cho rau tên mì tố mì nhỏ là nó là lo tua là hoa chí chơ ôn dỗ non là theo đi tàu xảo ôn dỗ non á thì cũng mất đẹp nó chớ bùa đồ hậu đẹp lông nó bùa đồ hậu thì cũng mà đi đầu số lo trâu thì cũng mà mất nửa cầu nữa cũng mất nửa cầu đi no một cái tận no chê món đàn nó cố lên nó để
ไปนอจีมันเนื้อกัวลินเนาะจีมันมัดจอดเลยแต่ไหนยาเนาะขอมัดจอดไหนยาเนาะมาจอดไทยก่อนเนื้อแต่ต้องนอท็อปไปเนาะต้องขอเตียจอมต้องนออีได้ซื้อเจจานเนื้อเงี้ยเจกุ๊กเจมีไปเจเดี๋ยวต้องมัดไหนยาต้องเช่าเนาะเจมันมัวรุ่นอยู่จอดเลยเจมันมัดเกาลินเนาะเกาโตเนาะเจมัดกัวต่อฟังเนาะเจมันมัดเนื้อจู่ต้องหูรู้ชูเนาะเนาะเจถูเนื้อกุ๊กตัวเราเนื้อเทศิปไปอ่ะเจกูจะกักคือโดยอินลูเนาะกักคือโดยอินลูเจเมื่อไหร่ถ้าอยากตู้ตัวเราเนาะจะถ้าอยากน้ำมันริมหล่อเนี่ยตู้เจเนี่ยเอาตู้เนาะตู้เจเนี่ยตู้ตอนเนี่ยมันหนูป่วยเราเนาะจะหาเจเนี่ยมาลีไปเมื่อไหร่ลงแดดลงป่าเนาะนะเชียงเชียงลงเจ้าแดดนะเฮ้ยจอมลงหนูจะพูดป่าจะป่าเขาหนูจะพูดป่าสินะเจเนี่ยมันป่วยเนาะตัวเจเนี่ยมาลีเราสู้เจ้าเราสูตรเราจะเนี่ยเหนียวแล้วเราจะเนี่ยขึ้นแล้วแต่สิ่งนี้สิเหนียวแล้วเนี่ยเหนียวเมย์เจเนี่ยขึ้นเมย์สินะเจเนี่ยขึ้นเจเนี่ยมั่วเกาหลีนอสเกาหลีนอเจมั่วเหนือขวดดันนอรอหลีนอเจกัวต่อเป็นนอเจหลีนอเจถ้าอู้จะเราเนี่ยที่อู้มาเหลือขึ้นต้นเจเจเหลือโซโลคีนะแต่สิไปตัวเต็มเนาะไปชิคิลัวเจไปมันได้อยากตัวชั้นเดาสินะเป็นมันอยากตัวฉันเดาลินนอก่อเองถอมมัดจู้หนูกู้กู้หล่อในเทลีชิปไปเนี่ยเทลีชิเตอร์รอมาแต่ถ้าอยากนอไทยเจในเทลีรงก็ในเทลีชิปไปรอนะเจกูคือนอซื้อหนูยี่ย่องยี่หันดิอย่าเดี๋ยวนี้ติอู้จอเราถอู้เราคือมาเราชีเอมัดชูบอกเลยไปบอกเนาะเราคือจะชูที่เตี้ยไอเจลิมัดจะชูคือไอขบขวายคือเต้าเจริญมาลีมัวไอเจ้าหมุดโซเดนะแต่ชีเขาเนาะเขาไปโอ้ยย่องหยีสิเจไปโอรินอนหรือตอนนอใช่ด้วยเจเทลีไปเทเทโอรินอนหรือซิเทเทเทชีคือจอยสูขบขัวนะเจบุตรก็เคยรุ่นสีนะมั่วคือเจ้าจะมีหนวดตอนได้นอนแล้วรอบตัวแล้วสาอุ่นนอนแล้วเช็ดเสื้อวัวซึจอเราเจแล้วยิ่งอีสิเสื้อวัวเลยแต่ชีไปเจ้ามีตัวมีหนวดแต่ชีนอนแล้วรอบตัวเจย่าแล้วเสียวนอนเขาเจแล้วจู่มูใช้เขาเอยูทูบแล้วยังมองใช้เอาเฟซบุ๊กสินะเจขานอเจโอเคเราไปจะมีต้องมีหน่วยไอ้ทูบแล้วรอดตัวไอ้เหลือเหนียนนอเจแล้วฮะไอ้เต้าเกิดจะหล่ออวดซึเจเนื้อคือนอซึเจตาลินอนอเจอิปเรียมว่าไอ้ม้อจะหมดจู้ตีนะเจมาลีอาถอยจู้เสียเทียถอยจะหมดจู้นะมาลีอาเคลียตรงนี้โอ้กูจีนยอกอาเพนนี่เลยอ่ะยาเดียนในป้นจัวนะยอยมีตู้มีแซดรัวตอนได้นะยาในป้นจัวนะนาเจนในป้นชาในป้นชาเนาะชาตามปล้องเนาะชาเนาะที่เรียกชาก้ามปล้องเนาะแดนปล้องนอนหรือมั่วหรือมั่วอีชาชาเนาะยาชาของปล้องอ๋อชาเนาะยาชาก้ามปล้องเนาะชาเนาะมาหรือมั่วไอคอจีจีรังโกลีเนี่ยชาเนี่ยจีจีฮะชาเนาะมาหนึ่งจุนจัวซึ่งหนึ่งชิมว่าคอจีจีเนาะพอฉันนอนมาเนี่ยเจียมาเนี่ยปอเตียนเนื้อจีจีอ่ะเจนในป้นจัวเนาะเจในป้วนฉันนอนเนื้อเทเรียยาชาป้วนหอชาหอมนอเนาะเจยาชาของร่องอ่ะพอฉันนอนเจยาชาเอถอดแหลมร่องเนื้ออวยเนื้อย้อนเนาะเนาะเจเขาเนาะยาชาเสาหอเขาเนาะยาชาหอมเนาะเขาเนาะยาอันเดอร์เจเขาเนาะยาชาเสาเจในป้วนเจในม้วนใช้เนาะในตึกปอเตียนฉันนอนเนื้อจีจ้อเนื้อม้วนเขาเอน้องเกาหลีดูร้องฉันนอนเจนเนื้อชิชมอเขาดูหนูมั่วจอกก้าแล้วนะหนูมั่วจอกก้านอนเจฉันนะฉันฉันก็ชินสีหูเพียวฉันนอนมาที่ฉันใช้ก็ต้องใช้เท่าเอหนูย้อนนี่นอนนะเจอาเป้าเจเป้าฉันสอนนอนฉันหัวนอนมาอาชิเป้าเจเนื้อเอหนูชิล้ออาชิลิแต่ชิเป็ดวนได้เป้ยมั่วจะหลอกปัวเป็ดซึมมันโสดได้อีหลุดแต่ไปมาปัวเที่ยวเจที่ชิล้ออาเจนย้อนในนอนนะเจนเช้าเนาะที่เช้าร้องก็หัวเช้าสอนนะเช้าสายปุ๊บปุ๊บขี้เงี้ยนะเจนในป้วนนะเจนในในดอกรถสายเอ๋อยากได้ปุ๊บป้วนนอนที่รีย่อเอ๋ที่รีย่อสายย่อนะจะรอมาแล้วปุ๊บปั๊บเลยจะชีจะมีตู้มีใส่ยกเล่าตอนได้นอนอย่าเลยสาอ้วนนอนรอเลยเลยชีปั๊บนะเจเคลียร์เราในก่อนในที่รีปั๊บสิละหอดก็นอยาหอดไปสีจะละจู้นะจะรอเลยเป้าเลยแต่สีใจมีตัวมีใส่ใจได้เดี๋ยวนี้จะต้องเป้าจะน่าจะชูจู้หมอนมุกที่จู้สินะจะนี่เมื่อรู้ชูโตเราเนาะจะได้โตได้จะหอกัดชูก่อนบอมเป้าเจนี่ปวดต่อจันจัวนี่มาจะจันจัวจะละจอเรานะแต่ฉันนอเจปวดต่อเลยเจยมัวจะ
อยู่จะละจอดหัวจอดรูจูน่ะถ้าต่อเมื่อจะอยู่จะละจอดรูจูเมื่อจอดหัวนอจอดหัวนอเจชี้เชื่อดีชี้เจ้าหน้าที่มุ่งต่ออิสระมองแต่สิเจนี่กูว่าเสียแล้วน่ะเสียแล้วเจนี่ว่ามันนี่จะลองเตะเจต่อเสียเจเตะเจนอเสียจะจอดตัดเจมันหกคืนนะตัวนี้นะตอนนี้มันจอดตัวรูจูนะเจนี่มันจอดชิดเข่าเลยนะน่ะนี่มันทำมันจอดชิดตีว่าแก่จอดอีลูกต่อตัวลูกต่อตัวไอ้ก็ชิดข่อยนะเทียบตัวจงน่ะชินแต่เจตัวชิดจงน่ะโอเคนะตอนนี้เสด็จจะว่ามิตรมิหนัวจะยืนเหนียวนอเลยเป็นห้องอัวเจนี่หาเสียวจำอัวเช่นนี่หาอุปตนน่ะแต่ฉันน่ะจะไปจิ้มจัวเสียเนอะจะยังไม่เท่าลูกอ๋อลูกเอ๋แต่ไม่เล่นเลยไม่เท่าเสียไม่เท่าเอ๋มันเต็มน่ะใช่ปุ๊บเท่าเสียน่ะเสียปุ๊บจิกันน่ะเท่าเราลดตายแล้วน่ะแต่เนาะยังไม่เจอกับเสียชอบมาเต็มน่ะมาเต่าเก้าข้ามหลงเสียซึ่งถูกกู้น่ะมาเต่ามันจะรับช่วยแต่สิเจอกับเสียนะเจ้าก่อนเสียร่างเจ้ามาลีเอลีท่อต่อรูจูนั่นหรออ๋อสมองตอนเด็กน่ะก่อนเสียเนี่ยจูลีอีสมองเตจีเนี่ยมั้วเสียเลยจีเนี่ยมั้วเท่าจะละจอเลยเนาะก็เสียเจ้าตะกี้เหมือนเนาะน่าถูกกู้เนาะมาเนี่ยว่าชิชกก้าเนี่ยเสียละลักชัวรอเนี้ยอ๋อเจ้าก็อีหมอตะกี้ก็เสียแค่เนี่ยขอรอนะจีเนี่ยน่าเจ้าเนี่ยร้องน่าละเท่านั้นขอนามันในชีวิตของเราจะจบป่วยนี่ยังหลงเปล่านี่เด้อแต่ขอเด็กก็มาบอกสิเจนี่ว่าเราต้องชิมอะไรต่อไปนี่เด้อหนูขออย่างนี้สักสองเรียนหมอเราแต่สิหนูชิมขอเอจจังเอรุ่นรู้สูตรหมอตรงแต่แอมปล้องนะหนูชิมหมอตายจะเราจอยนอกว่าหนูเทลีชิงเขาชิงเขาที่นั่นหมอจอกไอเฮียนไอถั่วหนูกู้กู้นอหนูเสียละโมหนูเทลีแต่ลูกนี่เฮียร้องก็เพราะฉะนั้นเนื้อเอเนื้อม้อนึ่งถั่วปุ้นนั้นเนื้อม้อนึ่งจอจี้เจ็บเลยหนึ่งเสียเราเจนึงเข่าเลยหนึ่งชิ้นก็เจตุนังว่าเจตุนังจุ้นจัวยาตุนเดินแล้วตุนังนอนมาโอของนอตาลิซื้อชิโตวันเสาร์วันที่เจวันเสาร์วันที่เรากูจังคือชาเนอะโอนอนนอเสนอหรือปล้องน้องเจเป้น้องเจรอเอโอของนอเทียเราโอของเคยเจียเขาตัวยังเทียเจโอยชีพตัวซอเลยเป็นน้องนอกูยังคือตัวเป็นน้องนอกูชีตัวซอยนะมุดเด็กของเราโอเคก็คือเราเลี้ยงเราโดนน่าเตะน่ารู้มาเตะเออีรุ่นเดินน่าเสียหนึ่งก้าวโดนริจานะเตะใช่ปะตัวเสียเตะใช่หนึ่งปะตัวเสียตัวริสาสิเจยังเสียอยู่เราพัดเตะในโซ่ในอย่างหนึ่งยังเสียในจู่อีส้มมองเลยอ่ะซื้อเจยังเสียเลยนะคุณมาเดินน่าอย่างนั้นไทยเราก็เอ๋เตะเราเจสีเตะเราเอ๋เราจะเราให้ชูป้องปีโป้เราใช่ตรงจันน่ะเตะเราชูเขามาแล้วมีจะมีชูมาหลงเสียซู่หนูเด็กก้าชับเปล่าเลยน่ะเด็กก้าชับเปล่าเลยน่ะจู่เราจะมีข้อข้อเลยนอเสียเท่านี้เก่าในม้อนเลยเก่ากว่าจังเจอเลยกูเก่าประตันเด็กเสียเนี่ยจู่ตัวเราเจจะมีชิลอมลองเลยนะในจอมินจีจอยบาเดอร์เจ้าเทเจในจุดตลอดที่ชิลอมลองนะจะกู้กู้นอนในเตะขี้เรานี่ชิลอมลองเลยในเตะขี้เราหนูยังชิลอมลองหนูยังรอจังบอกเลยนะเจียหนูเสียรอดเทเจนอเจห้าอยากก้านะน่าใช่ปะก้าก้ากลุ้มก้ากลุ้มเลยจ้ะนะจ้ะนะมาจะสื่อใช้ปลามาเกี่ยวนอตาอ้อมเราไปแล้วนะจันจวดจบปุ๊บแล้วนะเออสารุใจตัวหนาแล้วจุลินตู้นะเจนี่ก่อนในจอป้อนเนี่ยในตัวไหมจุ้ยจอดในจมูกตัวหมุนลื้อเทียหมูตัวหนาเจตองการหมูนะเจกูเหมือขายจังไก่หมุนลื้อเทียจังไก่ยูเต้นนะเจก่อนป้อนเนี่ยจุ้ยจอดจุดศพป้อนนะเจการหมูฉี่เจ้าหนาช้าช้าเจเมื่อจานอนเจ้าหลอนนอนซัวจอดไก่ขาเจเขาได้เสียแล้วเจตาขึ้นก่อนเลยนะอยู่แต่ในนอนซองไก่เอนี่จะสนอกจีนนะเจเนี่ยซอสเจ้าหน้าตาเราสินะเจเลขือสินะเนี่ยเจเลขือเอจอดได้เสียอย่างใดเราสินะซอสเจ้าหน้าตาอย่างนี้เจ้าหนึ่งชิ้นใหญ่นะก็จีเท่านี้สนอนซ่วงไก่เท่านั้นอย่างนี้สนอเอชิ้นซ่วงไก่นอกโขลิกุนนอนน้องนะเจ
trong mình chỉ xuống cửa thôi. Trong mình chỉ xuống cửa thôi, phát trong đầu các cái gì thế? Đây là gì nhỉ? Cái gì trong mèo? Trong in ta, in trong in hẹp xin, trong in hẹp khác xin. Tắt cửa không? Cho nó mà xìa cái bà. Tắt cần cầu đi là nó nói lên tại vì lúc nó cái... Ủa mình chỉ nhớ để nó mới dành cho tên mình tư mình nhớ to sai. Thế là thì nhớ nó hòa chậu chậm ủa nó. Xin chí đùa.